छुपा छुपा निवा संग रे छुपा निवा संग रे। సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్ తో చూడండి మన టెలిగ్రామ్ లో ఉంటది అండ్ ఇన్స్టాలో ఉంటది. అక్కడ నుంచి ఫుల్ సాంగ్ తో చూడండి. న్యూ సాంగ్ గోండి సాంగ్ ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో చాలా మంది బాయ్స్ ఫోటోస్ యాడ్ చేసి వీడియో చేయండి బ్రో అని అడుగుతున్నారు. సో అందుకోసమే ఈ సాంగ్ కి బాయ్స్ ఫోటోస్ యాడ్ చేసిన. సూపర్ వచ్చింది ఫ్రెండ్స్, అందరికీ నచ్చుతుంది. ఖచ్చితంగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మన టెలిగ్రామ్ గ్రూప్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫస్ట్ లిరిక్స్ ఉంటుంది, 2 లిరిక్స్ ఉంటుంది. సో ఇక్కడ నుంచి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తం ఇలాగే కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది, మళ్ళీ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్ 3 ఫొటోస్ ఉంటాయి, ఒకటి లిరిక్స్ ఉంటుంది. సో ఫస్ట్ ముందుగా లిరిక్స్ని కాపీ చేసుకోండి. సో పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని పేస్ట్ టైల్ చేసుకోండి. సింపుల్గా వచ్చేస్తుంది. మళ్ళీ సెకండ్ దానికి కూడా సేమ్ పేస్ట్ టైల్. సో రెండింటిని పేస్ట్ టైల్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ కింద నుంచి కాపీ చేసుకోండి. పైన లేయర్ ఉంది కదా, దీన్ని పైనుంచి కాపీ లేయర్ చేసుకోండి. సో బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్. సో ఫోటోని ఇలా పేస్ట్ చేసుకోండి కింద నుంచి. సో ఇప్పుడు ఇక్కడ 2 సెకండ్ 16 మిల్లీ సెకండ్ దగ్గర పైనుంచి లేయర్ని కాపీ చేసుకున్నాం కదా, దాన్ని పేస్ట్ చేసుకోండి ఇక్కడ. సో ఈ విధంగా వస్తుంది. సో పైన వచ్చేస్తుంది. సో ఇక్కడ ఈ విధంగా వస్తుంది. సో ఇది బ్లింక్ ఉంటుంది దీంట్లో. సో ఇది కంపల్సరీగా ఉండాలి. సో ఇలా వచ్చేస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. సో ఇక్కడ 4 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. సో ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. చిన్న సైజ్ ఫొటోస్ ఉంటాయి కదా, వాటిని మాత్రమే పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో లాస్ట్ వరకు. సో నేను స్కిప్ చేసి చూపిస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో అవుతుందని స్కిప్ చేసి చూపిస్తున్నా. కంప్లీట్గా 29 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో కంప్లీట్గా లాస్ట్ వరకు. సో ఇక్కడ 5 సెకండ్ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. మళ్ళీ ఇక్కడ 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. మళ్ళీ సేమ్ ప్రాసెస్, 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. సో 1 బై 1 చివరి వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో చివరి వరకు ఇదే ప్రాసెస్ ఫ్రెండ్స్. కంప్లీట్గా
2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్‌గా చివరి వరకు సేమ్ ఉంటది. ఇది గూడా ఒక్కటే ప్రాసెస్. లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో, లెంతీ అవుతుంది వీడియోని స్కిప్ చేసి చూపిస్తున్నా. ఎందుకంటే ఇప్పుడు టైం లేదు, వేరే పని ఉంది. సో, ఇక్కడ లాస్ట్ 29 సెకండ్, 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.